بسم الله الرحمن الرحيم. كل من عليها فان، ويبقى وجه ربك ذو الجلال والإكرام. އެ ބިންމަތީގަވާ ކޮންމެ އެއްޗަކީ ފަނާވެ ނެތި ހިނގާދާނެވި ތަކެއްޗެއް. އަދި ދެން މި ވޮޑިގެންވަނީ ކަލޭގެފާނުގެ ރައްބުގެ ވަޖްހުފުޅެއް. އެއީ ގަދަ ކީރިތިވަންތަކަމާ މާތްވަންތަކަމުގެ ވެރި ރަސްކަލާނގެ. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. أما بعد، فإن خير الكتاب كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ މި ބަރަކާތްތެރި މަޖިލީހުގަ އަޅުގަނޑު އެއްޗެއް ބުނަން ގަސްތުކޮށްފައިވާ މައުޟޫޢަކީ ޤިޔާމަތް ދުވަސް. އާދެ، ޝައްކެއްނެތް، އެއީ ބޮޑުވެގެންވާ ދުވަހެއް. އަޅުގަނޑުމެންގެ މި ދުނިޔެއަށް އަންނަ ދުވަހެއް ޤިޔާމަތް ދުވަހަކީ. ޤިޔާމަތް ދުވަސް އަންނާނެ ކަމަށް އީމާންވުމާ، އެ ދުވަހުގަ ހިނގާނެ ހާދިސާތަކާ ކަންތައްތަކަށް އީމާންވުމަކީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަމުގެ ރުކުނެއް. އެހެންވީމަ އެއްވެސް މީހަކު ފުރިހަމަ މުއުމިނަކަށެއް ނުވާނެ އޭނާ ޤިޔާމަތް ދުވަހަށް އީމާންވެގެން ނޫނިއްޔާ. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭ ކައުއިތުރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މީހެއްގެ ސިފައިގަ ޖިބްރީލްގެފާނު ވަޑައިގެންނެވި. އަޞްޙާބޭކަލުންގެ މަޖިލީހުގަ އިތުރު އެކަލޭގެފާނު އިންނަވަނިކޮށް، މީހެއްގެ ސިފައިގަ، ދުރުން އަންނަ ދަތުރުވެރިއެއްގެ ސިފައިގަ ވަޑައިގަންނަވަނީ. އެހެންނަމަވެސް، ޙަދީޘްގަ ވާރިދުވެގެންވާ ގޮތުން އެކަލޭގެފާނުގެ ކިބައިގަ ދަތުރުގެ އެއްވެސް އަސަރެއް ފެންނާކަށް ނެތް. ވަރަށް ސާފު ޠާހިރު ހުދުކުލައިގެ ފޭރާންކޮޅެއްގަ އެކަލޭގެފާނު ވަޑައިގެންނެވި. ޞަޙާބީން ހައިރާންކަމާއެކުގަ އެ މަންޒަރު ބަލަން ތިއްބެވި. ހަމަ އެ ވަޑައިގެން ގޮތަށް ވަޑައިގެން، އިތުރު އެކަލޭގެފާނާ ކަކުލާ ކަކޫ ޖައްސަވާ ކައިރީގަ އިށީނދެ ވަޑައިގެން އެކަލޭގެފާނާ ސުވާލު ކުރައްވަން ފެއްޓެވި. ޞަޙާބީން ހައިރާންވެ އަންތަރީސްވެގެން އެ މަންޒަރު ބަލަހައްޓަން ތިއްބެވި. ވިދާޅުވަނީ، އީމާންތެރިކަމަކީ ކޮބާހޭ؟ އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އީމާންތެރިކަން ބަޔާންކޮށްދެއްވީ، أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره. އީމާންތެރިކަމުގެ ހަ ކަންތައް އިތުރު އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި. އީމާންތެރިކަމަކީ އެއީ ﷲ އަށް އީމާންވުމެއް، އެކަލާނގެ ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުމެއް، މަލާއިކަތް ބޭކަލުންނަށް އީމާންވުމެއް، ރަސޫލު ބޭކަލުންނަށް އީމާންވުމެއް، ޤިޔާމަތް ދުވަހަށް އީމާންވުމެއް، އަދި ހެޔޮކަންކަމާ ނުބައިކަންކަމާ އީމާންވުމެއް. އެހެންވީމަ މި ކަންތައްތައް ވިދާޅުވެ ދެއްވީމަ، ޖިބްރީލްގެފާނު ވިދާޅުވަނީ، صدقت، ކަލޭގެފާނު ތި ހެއްދެވީ ތެދުފުޅެކޭ. ޞަޙާބީންނަށް އިތުރު ހައިރާންކަމެއް ލިބިވަޑައިގެން ދިޔައީ. ތިމަންނަމެން ނުދަންނަ މީހަކު، ބީރައްޓެއްސެއްގެ ސިފައިގަ މީހަކު ސުވާލުކޮށްފަ އަދި ޖަވާބު ދެއްވީމަ، އެޔަށް އެއީ ތެދެއްކަމަށް ވެސް އެބަ ވިދާޅުވޭ. ދެން އަނެއްކާ އިސްލާމް ކަމުގެ ސުވާލު ކުރެއްވި. މިގޮތަށް މި ބަޔާން ކޮށްދެއްވީ، ހަގީގަތުގަ ޖިބްރީލުގެފާނު އެންމެ ފަހުން ވަޑައިގަތީމަ، އިތުރު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ތިޔަބައިމީހުން އެނގޭ ހެއްޔޭ ކޮން ބޭފުޅެއްކަން؟ އެއީ ޖިބްރީލުގެފާނު ތިޔަބައިމީހުންނަށް ދީން އުނގަންނައިދެއްވަން ވެގެން ވަޑައިގެންނެވީ. އެހެންވީމަ އެކަލޭގެފާނު، އެ ޖިބްރީލުގެފާނު ކުރެއްވި ސުވާލުގެ ތެރެއިން އެއް ސުވާލެއް އީމާންކަން. އެހެންވީމަ އީމާންކަން އިތުރު އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވިއިރުގަ އެއްކަމަކަށް ޙަދީޘްފުޅު ކުރެއްވީ ޤިޔާމަތް ދުވަހަށް އީމާންވުން. އެހެންވީމަ އަޅުގަނޑުމެން އީމާން ވާން ޖެހޭނެ ޤިޔާމަތް ދުވަހަށް. ޤިޔާމަތް ދުވަސް އަންނާނެ ކަމަށް. އެ ދުވަހަކީ އިންސާނުންނާ ބައްދަލުވާނެ ދުވަހެއްކަން އަޅުގަނޑުމެން ހިތުގެ އަޑިން ޤަބޫލު ކުރަން ޖެހޭނެ. ދެން ހަމަ މި ޙަދީޘުގަ ޖިބްރީލުގެފާނު ސުވާލު ކުރައްވަނީ، متى الساعة، ޤިޔާމަތް ވާނީ ކޮން އިރަކުން ހެއްޔޭ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް ނޭނގެ ޤިޔާމަތް ވާނީ ކޮން އިރެއްކަމެއް. ﷲ ވަޙީ ކުރައްވަނީ ޤިޔާމަތް ވާނެ. އެ ދުވަސް އަންނާނެ، އެއީ ޝައްކެއް ހުރި ދުވަހެއް ނޫނޭ. މީސްތަކުން ކަލޭގެފާނާ އެ ދުވަހާ ބެހޭގޮތުން ސުވާލު ކުރައްވާނެ. يسألك الناس عن الساعة. މީސްތަކުން ކަލޭގެފާނާ އެ ދުވަހާ ބެހޭގޮތުން ސުވާލު ކުރައްވާނެ. قل إنما علمها عند الله. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެ ދުވަހުގެ ޢިލްމު ދެނެވޮޑިގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން އެއްވެސް އިންސާނަކަށް އެއީ ކޮން ދުވަހެއްކަމެއް ނޭނގެ. އެހެންނަމަވެސް، ޞައްޙަ ޙަދީޘްތަކުން ވާރިދުވެގެން އައިސްފައިވާ ގޮތުން، އެ ދުވަހަކީ ހުކުރު ދުވަހެއްކަން އެނގެން އެބަހުރި. އެއީ އެނގެން އޮތްހާވެސް މިންވަރަކީ، އެއީ ކޮން އަހަރެއްގެ، ކޮން މަހެއްގެ، ކޮން ދުވަހެއްކަމެއް އެނގޭކަށެއް ނެތް. އެހެންމަ ޤިޔާމަތް ދުވަސް އެބަ އާދެ، އެ ދުވަހުގެ ވަގުތު ބޮޑެތި ޙިކްމަތްތަކަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ސިއްރު ކުރައްވާފަ. ކޮންމެއަކަސް މި ޙަދީޘުގަ، މި ދިގު ޙަދީޘުގަ، ޖިބްރީލުގެފާނުގެ ޙަދީޘު މަޝްހޫރުވެގެންވާ ޙަދީޘުގަ، ޖިބްރީލުގެފާނު ސުވާލު ކުރައްވަނީ، متى الساعة، ޤިޔާމަތް ވާނީ ކޮން އިރަކުން ހެއްޔޭ؟ ކީކޭތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވީ؟ من المسؤول أعلم من السائل. ތި ސުވާލު ކުރައްވާ ބޭފުޅާއަށްވުރެން ބޮޑަކަށް ވަކި ތި ސުވާލު ކުރެވޭ މީހާޔަކަށްވެސް ތިކަމާ ބެހޭ ގޮތުން މަޢުލޫމާތެއް ނޭނގެ. އެހެން އިތުރު އެކަލޭގެފާނަށްވެސް އެނގިވަޑައި ނުގަންނަވާ، ޖިބްރީލުގެފާނަށްވެސް އެއީ ކޮން ދުވަހެއްކަމެއް އެނގިވަޑައި ނުގަންނަވާ. އެހެންނަމަވެސް އެ ދުވަސް އަންނާނެކަން. ދެން އެ ދުވަހުގެ ޢަލާމާތްތަކެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވީ، أن تلد الأمة ربتها. އެއީ ދަރިން މައިންބަފައިންނަށް ނުކިޔަމަންތެރިކަން އަދާކުރުމަށް. އަދިވެސް އެހެން ކަހަލަ ޢަލާމާތްތަކެއް ބަޔާންކޮށްދެއްވީ. އޭގެ ތެރޭގަ ފައިވާނަށް ނާރާ ނިކަމެތިކޮށް އުޅުނު މީހުން ބޮޑެތި އިމާރާތްތަކުގެ ވެރިންނަށް ބަދަލުވެގެން ދާނެ ވާހަކަ ޙަދީޘްގައި އައިސްފައިވޭ. އެހެންވެ މިކަހަލަ ޢަލާމާތްތަކެއް ހުރި. އެހެންމަ ޤިޔާމަތް އަންނާނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަ. އެކަން އަޅުގަނޑުމެން ކުރަންޖެހޭ، އަޅުގަނޑުމެންގެ އީމާންތެރިކަމާ ގުޅިފަހުރި ކަމަކަށް ވާތީ. ދެން އޮތް ކަމަކީ އޭގެ ޢަލާމާތްތައް. ޤިޔާމަތުގެ އެބަހުރި ވަރަށް ގިނަ ޢަލާމާތް. އެ ބައްސަވާފަ އެބަހުރި ކުދި ޢަލާމާތްތަކަކާ، ބޮޑެތި ޢަލާމާތްތަކަކާ. ކުދި ޢަލާމާތްތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ޢަލާމާތްތައް، ބޮޑެތި ޢަލާމާތްތައް ފެށެނީ ޤިޔާމަތް އެންމެ ކައިރިވީމަ. އަދި ހަމަ އެގޮތަށް ކުރީގަ ވެ ނިމިފަ ހުރި ޢަލާމާތްތަކަކާ، މިހާރު ހިނގަމުންދާ ޢަލާމާތްތަކަކާ، އަދި ފަހުން މުސްތަޤްބަލުގަ ދިމާވާން ހުރި ޢަލާމާތްތަކެއް ޤިޔާމަތާ ގުޅިގެން އެބަހުރި. ވެ ނިމިފަ ހުރި ޢަލާމާތްތަކަށް ބަލާލާއިރުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ވެ ނިމި ހިނގައްޖެ. މިސާލަކަށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުނިޔެއަށް ފޮނުއްވެވުން، ނަބީކަމާގެން ފޮނުއްވެވުން، އެއީ ޤިޔާމަތުގެ ޢަލާމާތެއް. بعثت أنا والساعة كهاتين. ޙަދީޘްފުޅު ކުރައްވަނީ ތިމަން ކަލޭގެފާނުގެ ފޮނުއްވުމާ ޤިޔާމަތާ ދޭތެރޭގަ މިދިގޮތަށް އިނގިލި ގުޅުއްވާފަ ޙަދީޘްފުޅު ކުރަނީ މިހާ ކައިރިއަށް. އެ ޤިޔާމަތުގެ ޢަލާމާތެއް. އިތުރު އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެންނެވުން ޤިޔާމަތުގެ ޢަލާމާތެއް. ހަމަ އެގޮތަށް ތަފާތު ކަންތައްތައް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވަމުން ދިޔަ. މިސާލަކަށް މަދީނާގަ ވަރަށް ބޮޑު އަލިފާންގަނޑެއް ރޯވާނެ ވާހަކަ ޙަދީޘްފުޅު ކުރެއްވި. އެކަން ވެ ނިމި ހިނގައްޖެ މާ ކުރީގަ. މުޅި މަދީނާގެ އެންމެން ﷲ ގެ ޙަޟްރަތަށް ތައުބާވެ ދުޢާ ދެންނެވި ދުވަހެއް އައިސް އެކަން ނިމި ހިނގައްޖެ. ޢިލްމުވެރިން އެއްބަސް އެ އިތުރު އެކަލޭގެފާނު ބަޔާން ކުރެއްވި ޢަލާމާތް މަދީނާގަ ފާޅުވެ ނިމިގެން ހިނގައްޖެކަން. މިހެން ގޮސް ބައިވަރު ޢަލާމާތްތައް ހިނގަމުން ދަނީ. ފަހުޒަމާނަށް އައިސް ޢަލާމާތްތަކުގެ ތެރޭގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ ވަގުތު ކުރުވުން. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ޙަޔާތަށް ވިސްނާލަމާ ހިނގާ. އިރުއަރާފަ އިރުއޮއްސޭއިރު އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކޮން ކަމެއް ކަމެއް ކުރެވުނީކީ. ވަގުތު ވަރަށް ކައިރިވެއްޖެ. މަސް ވަރަށް އަވަހަށް ނިމޭ، ހަމަ އަހަރުތައްވެސް ނޭނގި ތިއްބަ މިއޮއް ނިމިގެން ދަނީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރާނީ ޤިޔާމަތުގެ ޢަލާމާތެކޭ އެއީ ވަގުތު ކައިރިވުން. ދެން ހަމަ އެގޮތަށް ޤިޔާމަތުގެ ޢަލާމާތެއް ނުބައި ކަންތައްތަކާ ޒިނޭ ކަހަލަ ކަންތައްތައް ޢާއްމުވެ، މީހުންގެ ތެރޭގަ ޢާއްމުވެގެން ދިޔުން. އަޅުގަނޑުމެން މުޖުތަމަޢުތަކަށް ބަލާލާއިރު އެކަން އަޅުގަނޑުމެންގެ ލޮލުން ފެންނަން މިއަދު މިހިރީ. ޤިޔާމަތުގެ ޢަލާމާތްތައް ބައިވަރު. އޭގެ ތެރެއިން އެއްކަންތައް މީހުން ގިނަގިނަ މަރުވުން. ނުވެސް ނެނގި ހުއްޓަ މީހުން މަރާލުމާ މީހުން މަރުވުން. އެ މީހާޔަށް ތިމަންނަ މަރާލެވުނީ ކޮން ސަބަބަކާ ހެދިކަން ވެސް ނޭނގޭ ވަރަށް މަރުވުން އިތުރުވެގެން ދިޔުން. މީ ހައްތާވެސް ޤިޔާމަތުގެ ޢަލާމާތްތައް. މިއަށް ފަހަރެއްގަ ކީދާނެ މީ ކުދި ޢަލާމާތު. އެއީ ބޮޑެތި ޢަލާމާތުގެ ޢަލާމާތަށް ބަލާއިރު، ބޮޑެތި ކަންތައްތަކަށް ބަލާއިރު މީ ކުދި. ބޮޑެތި ޢަލާމާތްތައް ފެށުނީމަ ދެން ފުލުފުލުން އެއްކަމަކަށްފަހު އަނެއްކަމެއް ވަގުތުން ވަގުތަށް ނިމެމުންދާނެ. ދެން މާގިނަ ދުވަސްތަކެއް ނުވެ އެ ޢަލާމާތްތައް ފާޅުވުމަށްފަހުގަ ޤިޔާމަތް ޤާއިމުވާނެ. އެހެންވީމަ މިކަހަލަ ޢަލާމާތްތަކެއް ބައިވަރު ކަންތައްތައް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ އެބަހުރި. އެހެންވީމަ ބޮޑެތި ޢަލާމާތްތަކަށް އެނބުރިލާއިރުގަ ޙުޒައިފާ ނަމަކަށް ކިޔުނު ޞަޙާބީ ބޭފުޅެއް، ޙުޒައިފާ އަލް ޣިފާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، رضي الله تعالى عنه، ވިދާޅުވަނީ ތިމަންނަމެން ތިބީމޭ މަޖިލީހުގަ އިށީނދެގެން ޞަޙާބީންނާ އެއްބަޔަކު އަނެއްބަޔަކަށް ވާހަކަ ދައްކަން. ތިއްބަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުމެވަޑައިގެން ސުވާލު ކުރެއްވިއޭ، އޭ ޞަޙާބީންނޭ، ތިޔަބައިމީހުން ކޮންކަމަކާ ހެއްޔޭ ތި ވާހަކަ ދައްކާ ހަދަނީ؟ ތިމަންނަމެން ބުނީމޭ ތިމަންނަމެން ޤިޔާމަތުގެ ވާހަކަ ދައްކަނީ. ޤިޔާމަތުގެ ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަނީ. ޙަދީޘްފުޅު ކުރައްވަނީ 10 ޢަލާމާތެއް ފެނުމުގެ ކުރިން ޤިޔާމަތް ނުވާނެ. އޭގެ ތެރޭގަ އިތުރު އެކަލޭގެފާނު ގެންނަވާފަ ވަނީ، ޙަދީޘްފުޅު ކުރައްވަނީ އެއްކަމަކަށް، الدخان، ބޮޑު ދުންގަނޑެއް ފާޅުވުން. އަނެއްކަމަކަށް، الدجال، ދައްޖާލު ފާޅުވުން. والدابة، އަދި ބިމުދާއްބަ ނުކުތުން. މީ ބޮޑެތި ޢަލާމާތްތައް، ޤިޔާމަތުގެ އެންމެ ކައިރިއަށްވީމަ ނުކުންނަ ބޮޑެތި ޢަލާމާތްތައް. ހަމަ އެގޮތަށް މި ހުޅަނގު ފަރާތުން އިރުއެރުން، އަދި ބޮޑެތި ތިން ގަނބަވައިގަތުން، ބިމުގެ އަޑިއަށް ގަނބަވައިގަތުމެއް ދިމާވާނެ. އެއީ މަޝްރިޤު ހުޅަނގު، މި ހުޅަނގު ފަރާތުންނާ، މަޣުރިބު ހުޅަނގު ފަރާތުންނާ، އަދި މަޝްރިޤު އިރުމަތީ ފަރާތުންނާ، އަދި ޖަޒީރަތުލް ޢަރަބް، ޢަރަބި ކަރައިން ތަނެއް، ތިން ތަނެއް ގަނބަވައިގެން ދާނެ ވާހަކަ. މިކަހަލަ ޢަލާމާތްތަކެއް، ބޮޑެތި ޢަލާމާތްތަކުގެ ގޮތުގަ އޭގެ ފަހުގަ ޔަމަނު ކަރައިން އަލިފާންގަނޑެއް ނުކުމެ މީސްތަކުން އެމީހުންގެ މަޙްޝަރު ބިމަށް އެއްކުރާނެ. މިކަހަލަ ބައިވަރު ޢަލާމާތްތަކެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ އެބަހުރި. އެ ނޫނަސް އެތައް ބައިވަރު ބޮޑެތި ޢަލާމާތްތައް އެބަހުރި. އޭގެ ތެރޭގަ މަހުދީގެފާނު ފާޅުވުން، ޢީސާގެފާނު މި އުޑުން ދުނިޔޭގެ ބިމަށް ފައިބާވަޑައިގަތުން، މިކަހަލަ ބައިވަރު ޢަލާމާތްތައް އަދި ފާޅު ނުވެ އެބަހުރި. އެހެންވީމަ މި ކުދިކުދި ޢަލާމާތްތައް ވަމުން ވަމުން އައިސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މިންވަރު ކުރައްވާފަވާ ވަގުތެއް އައިސް ޖެހުމުން އެކަމެއް ހަމަޔަށް ނިމިގެން، ވަގުތުން ވަގުތަށް ނިމިގެން ދާނެ. އޭގެ ތެރެއިން އެއްކަމަކީ މަހުދީގެފާނު ފާޅުވެވަޑައިގަތުން. މަހުދީގެފާނަކީ ހަމަ އާދައިގެ މުސްލިމް ދެމަފިރިޔަކަށް ލިބޭ ދަރިއެއް. ލިބިގެން ހަމަ ބޮޑުވެގެން އަންނަ ބޭފުޅެއް. އެކަލޭގެފާނުގެ ނަމަކަށްވާނީ ކައުއިތުރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަންފުޅު މުޙައްމަދު ބިން ޢަބްދިއްލާހް. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދަރިކަނބަލުން ފާޠިމަތުގެފާނުގެ ދަރިކޮޅުން އަންނަ ބޭކަލެއް. އެއީ ހަމަ ވިހައިގެން ބޮޑުވެގެން އަންނަ ބޭކަލެއް. އަދި އަޅުގަނޑުމެންގެ ތެރެއަކަށް އެކަލޭގެފާނު ވަޑައިގެންފައެއް ނުވޭ. އެހެންވީމަ ފަހުން ވަޑައިގަންނަވާ ބޭފުޅެއް. އެކަލޭގެފާނު ވަޑައިގެން ބޮޑުފުޅުވެ އިސްލާމުންގެ ވެރިކަން އެންމެ ފަހުން އެކަލޭގެފާނަށް އިސްލާމުން ބައިޢަތު ހިއްޕަވާނެ ކަމަށް ޙަދީޘްގައި އައިސްފައި އެބަހުރި. އޭގެ ފަހުގަ މުސްލިމުންގެ ވެރިޔަކަށް ވާނީ މަހުދީގެފާނު. މަހުދީގެފާނު ވެރިޔަކަށް ހުންނަވަނިކޮށް، ދެން ޢީސާގެފާނު އަނެއްކާވެސް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ޢީސާގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން އެކަލޭގެފާނު ވަނީ މައްޗަށް ނަންގަވާފަ، އެކަލޭގެފާނަށް އަމުރު ވެވުމާއެކު އެކަލޭގެފާނު ދުނިޔޭގެ ބިމަށް ފައިބަވަޑައިގަންނަވާ. ޞައްޙަ ޙަދީޘުން ސާބިތުވާ ގޮތުގަ ދިމިޝްޤުގެ ވަކި ހިސާބަކަށް މަލާއިކަތް ބޭކަލުންގެ ފިޔަފުޅު މަތީގަ ޖިބްރީލުގެފާނު ފައިބަވަޑައިގަންނަވާނެ. އަދި ފައިބަވަޑައިގަންނަވާ މަންޒަރު ސިފަކުރައްވާފަ ވަނީ ފެންވަރު ވަނާންފުޅު ފިއްލަވައިގެން ވާ ޙާލުގަ ވަރަށް ތާޒާކޮށް އެކަލޭގެފާނު ފައިބަވަޑައިގަންނަވާނެ ކަމަށް، ގައި މޫނުމަތިން ޖަހާ ތިކި ހީވާނީ މުތީ ތިކިތަކެއް ހެންނޭ ޙަދީޘްގައި އައިސްފަ ވަނީ. އެހެންވެ އެ ހައިއަތުގަ އެ ސިފައިގަ ޢީސާ ޢަލައިހިއްސަލާމް ފައިބަވަޑައިގަންނަވާނެ. އެ ޤިޔާމަތުގެ ފަހުގެ ޢަލާމާތްތަކުގެ ތެރެއިން ކަމެއް. އެކަލޭގެފާނު ފައިބަވަޑައިގަތުމާ އެކުގަ އޭރު މަހުދީގެފާނު ހުންނަވާނެ. މަހުދީގެފާނު އަވަހާރަވެވަޑައިގަތީމަ އުއްމަތުގެ އެންމެ އިސް ބޭފުޅެއްގެ ގޮތުގަ ހަވާލުވެވަޑައިގެން ހުންނަވާނީ ޢީސާގެފާނު. އެހެންވީމަ، ޒަމާންތަކެއް ކަންތައްތަކެއް ވާން އެބަ އޮތް. އޭގެ ފަހުގަ މި ދައްޖާލު ފާޅުވެގެން އަންނާނެ. ދައްޖާލު ފާޅުވުމަކީ ވެސް ބޮޑު އިމްތިޙާނެއް. އަޅުގަނޑުމެންނަށްޓަކާ، މި މީހުންނަށްޓަކާ، ދުނިޔޭގަ އެ ވަގުތެއްގަ ތިބޭ މީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ ފޮނުވާ މީހެއް ދައްޖާލަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ އޭނާއަކީ އެއްލޯ އަވަރު، މޫނުމަތީގަ ކާފަރު މިގޮތަށް ޖެހިގެންވާ ނުބައި ނުލަފާ މީހެއްކަމަށް. އޭނާ މީހުން ފިތުނަވެރިކުރަން، އޭނާ ދަޢުވާ ކުރާނީ އޭނާއަކީ އިލާހެއްކަމަށް، ރައްބެއްކަމަށް. އެ ދަޢުވާގަ އޭނާ މުޅި ބިމުގަ ދަތުރުކުރާނެ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތާ މިންވަރުފުޅުން އެކަލާނގެ މާތްކުރެއްވި މައްކާޔާ މަދީނާ ވަނީ އެ ނުރައްކާތެރި ދައްޖާލުގެ ފިތުނައިން ސަލާމަތް ކުރައްވާފަ. ކޮންމެ ފަހަރަކު އެ ދައްޖާލު އެ ބިމަށް އަރަން މަސައްކަތް ކުރާ ކޮންމެ ފަހަރަކު މަލާއިކަތް ބޭކަލުން އެ މަދީނާގެ ނުވަތަ މައްކާގެ ވަށައިގެން ތިއްބަވާ އޭނާ ދުރަށްލާ ފައްސާލާ. އެހެންވީމަ އެތަންތަން ވަނީ ހިމާޔަތް ކުރެވިގެން. އެނޫން ކޮންމެ ތަނަކަށް އޭނާ އަރާ މީހުން ފިތުނަވެރި ކުރާނެ. އޭނާގެ ދަޢުވަތަކަށް ވާނީ އޭނާއަކީ އިލާހުކަމަށް، އޭނާގެ އިލާހުކަން ރައްބުކަން ތިޔަބައިމީހުން ޤަބޫލު ކުރާށޭ. އެހެންވީމަ އެ ދަޢުވަތާގެން އޭނާ ނުކުންނައިރު، އޭނާއެކުގަ ސުވަރުގެއިން އަދި އޭނާއެކުގަ ނަރަކައެއް ވާނެ. އޭނާގެ ސުވަރުގެއަކީ އެއީ ހަގީގީ އަލިފާން، އެއީ ނަރަކަ. އަދި އޭނާގެ ނަރަކަޔަކީ މީރު ފެން، ހަމަހިމޭންކަން ފެން. ޙަދީޘްގަ އައިސްފައިވާ ގޮތުން ވެއްޖެ އެއީ ރަނގަޅު ފެން އެއީ. ވާހަކަ ރައްކާތެރިކަން އެއީ. އޭނާގެ ނަރަކަޔަށް ދެވިއްޖެ މީހަކަށް ރައްކާތެރި. މި އިމްތިޙާނުތައް ބޮޑުވެގެން އަންނާނެތީވެ، އަޅުގަނޑުމެންގެ ހަމައެކަނި މި އުއްމަތުގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމެއް ނޫން މި ދައްޖާލުގެ ފިތުނައިން ސަލާމަތްވުމަށް އަޅުގަނޑުމެންނަށް ދުޢާ ކުރުމަށް އެންގެވީކީ. ﷲ ފޮނުއްވެވި ހުރިހާ ނަބިއްޔުން އެބޭކަލުން އެބޭކަލުންގެ އުއްމަތަށް މި ދައްޖާލުގެ ފިތުނައިން ރައްކާތެރިވުމަށް ދުޢާ ކުރައްވާފަ، އެކަމަށް ބާރުއަޅުއްވާފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެސް އޮތީ އެކަހަލަ ކަމެއް. ދައްޖާލު ފާޅުވެއްޖެ ކަން އެނގިއްޖެއްޔާ އެތަނަކަށް ކައިރިވެސް ނުވުން. އެހިސާބަށް ނުދިޔުން. މިހާރު އަޅުގަނޑުމެންނަށް މިވަނީ އާ ޚަބަރެއް ތަނެއްގަ ހާދިސާ ހިނގާފިއްޔާ އަވަހަށް އެދިމާއަކަށް މީހުން ދާން އަވަސްވެގަންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ދީނީ ގޮތުން އަންގަނީ ދައްޖާލުގެ ވާހަކަ އަޑުއިވިއްޖެ އަވަހަށް އެތަނަކުން ފިލާ ދުވެ ވީހާ ދުރަކަށް އަޅުގަނޑުމެން ދާން. އެއީ އެ ފިތުނަ ނުރައްކާތެރިކަމުން. ފިތުނާގެ ސަބަބުން އަޅުގަނޑުމެން މަގުން ގެއްލިގެން ހިނގާދާނެ ކަމަށްޓަކާ. އޭނާއަކީ ވަރަށް މަކަރުވެރި މީހެއް، ވަރަށް ބޮޑެތި ބާރުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ދެއްވާފައިވާ މީހެއް. އޭނާ އިޝާރަތްކޮށްލީމަ މި ބިމުން ގަސްތައް ފަޅާގެން އަންނާނެ. އޭނާ އިޝާރަތްކޮށްލީމަ އުޑުން ވާރޭ ވެހިގެން އަންނާނެ. މިކަހަލަ ބޮޑެތި ބާރުތަކެއް ދެއްވާފަވަނީ އިމްތިޙާނަކަށްޓަކާ. ދެން އަޅުގަނޑުމެން މުސްލިމުން ނުވަތަ އެ ދުވަހެއްގަ ތިބޭ މީހުން، އެމީހުން ކިހިނެއްތޯ އޭނާ ކުރިމަތިލާނީ؟ އަޅުގަނޑުމެންނަށް އޮތްކަމަކީ އެ ދައްޖާލުގެ ފިތުނައިން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރެވިދާނެ ކަންތައްތައް އެބަހުރި. އޭގެ ތެރޭގަ ކަހަފް ސޫރަތުގެ ފުރަތަމަ 10 އާޔަތް އަޅުގަނޑުމެން ކިޔަވާ ހިތުދަސްކުރުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ ކަހަފް ސޫރަތުގެ 10 އާޔަތް ކިޔާ ހިތުދަސްކޮށްފިއްޔާ ފިތުނާގެ، ދައްޖާލުގެ ފިތުނައިން އެމީހަކު ރައްކާތެރިވެގެންވޭ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް އެޅިދާނެ ފިޔަވަޅެއް، އެ ނުބައި ނުލަފާ މީހާގެ ކިބައިން ސަލާމަތްވުމަށްޓަކާ. މުއުމިނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް އައިސްފަ ތިބި ޞާލިޙު ތަޤްވާވެރި މީހުން އެމީހުން ދައްކާދީފަ ވަނީ ވަރަށް ރީތި ނަމޫނާ. އެ ދައްޖާލުގެ ކުރިމަތީގަ ޙަދީޘްގަ އައިސްފަ ވަނީ މީހަކު މުއުމިނަކު އެ ދައްޖާލާ ކުރިމަތިލާނެ. ކުރިމަތިލީމަ އޭނާ އީމާންވާން ދަޢުވަތު ދިނީމަ ގޮވާލީމަ ބުނާނެ ކަލޭ ތީ ދޮގުވެރިއެކޭ، ކަލޭ ތީ ބޮޑު ދައްޖާލޭ، ތިމަންނަމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދީފައިވާ ދައްޖާލޭ ކަލެއަކީ. އެހިނދު އޭނާ ކިހިނެއްތޯ ހަދާނީ؟ ދައްޖާލު އޭނާގެ ނުބައިކަމުން އެ މީހާ ދެފަޅިކޮށްލާނެ. އޭނާ ބާރު އެބަހުރި ލިބިފަ. އެހެންވީމަ އެ ބާރުގެ ބޭނުންކޮށްގެން އެ މީހާ ދެފަޅިކޮށްލާނެ. ދެފަޅިކޮށްފަ އޭނާ އެ ދެމެދުން ހިނގާނޭ ވެސް ޙަދީޘްގައި އައިސްފައިވޭ. ކޮށްފަ އަނެއްކާ އެ މީހާ ކައިރިކޮށްފަ ބުނަނީ ތިމަންނައަށް އީމާންވާށޭ، ތިމަންނަ މީ ކަލޭގެ އިލާހޭ ރައްބޭ. އެމީހާ ދަންނަވާނެ ކަމަށް އަންނަނީ ތިމަންނައަށް މިކަމުގެ ސަބަބުން އިތުރު އީމާންކަން އިތުރުވެއްޖެ، ކަލެއަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވާ ދައްޖާލު. މިކަހަލަ ބޮޑެތި ފިތުނަތަކެއް ފަހު ޒަމާނުގަ ދިމާވާނެ، ބިމުދާ ބަރާނެ. މިކަންތައްތަކުގެ ތަރުތީބު ކޮންމެސް ވަރަކަށް ޢިލްމުވެރިންގެ ތެރޭގަ ޚިލާފުވިޔަސް، މި ކަންކަން ވާނެ ކަމީ އެއްވެސް ޝައްކެއް ހުރި ކަމެއް ނޫން. ބިމުދާއްބަ އައުމެއްވެސް އެބަހުރި. ދެން ހަމަ އެގޮތަށް އަލިފާންގަނޑެއް ޔަމަނު ކަރައިން އައިސް މަޙްޝަރު ބިމަށް އެންމެން އެއްކުރައްވާނެ. އެ އަލިފާންގަނޑު ސަލާމަތްވާން މީހުން ދުވަމުން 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 ގޮސް، އެ އަލިފާންގަނޑު މީހުންގެ ފަހަތުން އަންނަމުން އަންނަމުން އައިސް، އެންމެ ފަހުން މަޙްޝަރު ބިމަށް އެއްކުރައްވާނެ. ކޮންމެއަކަސް ޤިޔާމަތުގެ ކުރިން މި ޢަލާމާތްތަކެއް ދިމާވަމުން، ކަންތައްތަކެއް ދިމާވަމުން އައިސް، ޤިޔާމަތުގެ ތާޅަފިލީގެ އަޑު ދުނިޔެމައްޗަށް އިވޭ އިރުގަ އެއްވެސް މުއުމިނަކު ދުނިޔެމަތީގަ ނުހުންނާނެ. އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރު ހުންނަ މީހާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ކުރިން ވައި ފޮނުއްވަވާ އެ މީހާގެ ފުރާނަ ގެންދަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެއަށް ފޮނުއްވެވި އެންމެ ނުބައި ނުލަފާ މީހުން އެ ދުވަހު ދުނިޔޭގަ ތިބޭނީ. އެއީ އެމީހުންގެ ޙަދީޘްގައި އައިސްވަނީ އެމީހުންނަކަށް ނޭނގޭނެ ﷲ އެހެން ކިޔަން ވެސް. އެ ކޯޗެއް ކަމެއް ވެސް ކޮން ފަރާތެއް ކަމެއް ވެސް އެމީހުންނަށް ނޭނގޭނެ. އެވަރުގެ ނުބައި ނުލަފާ ބަޔަކު ތިއްބަ ޤިޔާމަތް ޤާއިމުވާނެ. އެހެންވެ އޭގެ ކުރިން ކިރިޔާ ޒައްރެއްގެ މިންވަރު ހުރި މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ ފުރާނަ ގެންދަވާ އެކަމުން ސަލާމަތް ކުރައްވާނެ. އެހެންވީމަ ޤިޔާމަތުގެ ކުރިން ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހިނގާ، ހިނގަން އެބަ އެކަންކަން ދުނިޔޭގަ އެ ތިބި ބަޔަކަށް، އެ ޒަމާނެއްގަ ތިބި ބަޔަކަށް ފެނިގެންދާނެ. އެހެންވީމަ ދެން މި މަޙްޝަރު ބިމަށް އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކު ވެސް އެއްކުރެވޭނެ. އަޅުގަނޑު ވެސް ހަމަ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން ވެސް އެ މަޙްޝަރުގެ މައިދާނުގަ ކޮޅަށް ތިބެން ޖެހޭނެ. ހުރިހާ މީހުން މަރުވެ ފަނާވެ ނެތިދިޔުމަށް ފަހުގަ، އެންމެ ފަހުން އަނެއްކާ މަޙްޝަރު ބިމަށްޓަކާ އެމީހުން އެއްކުރައްވާ، ހުރިހާ އެންމެން ދުނިޔެއަށް އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން ޤިޔާމަތާ ހަމަޔަށް ދުނިޔެއަށް ނޭވާލީ ހުރިހާ އެންމެން އެ މައިދާނަށް އެއްކުރައްވާ. އެހެންވީމަ، އެ މައިދާނަށް އެއްކުރައްވާ ދުވަސް އެއީ ޤިޔާމަތް ދުވަހަކީ. އެހެންވީމަ، އެތަނުގަ އަޅުގަނޑުމެން އެންމެން ތިބެން ޖެހޭނެ. އެމީހެއްގެ ފާފައިގެ މިންވަރަށް އެމީހަކު އެމީހަކު ގައިން ފައިބާ ދަލުގެ ތެރޭގަ ޣަރަޤުވެގެން ދާނެ. އިރު މޭލަކަށް ތިރިވެފަ ހުންނާނެ ކަމަށް ޙަދީޘްގަ އައިސްފަ ވަނީ. ދެން އެ ފައިބާ ދަލުގެ ތެރޭގަ މީހުން އެއްބަޔަކު އެމީހުންގެ ތަނބިކައްޓާ ހަމަޔަށް، އަނެއްބަޔަކު ކަކުލާ ހަމަޔަށް، އަނެއްބަޔަކު އެއަށްވުރެ މައްޗަށް ގޮސް، އަނެއްބަޔަކު އަނގަޔާ ހަމަޔަށް، ނޭވާ ލެވޭ ނުލެވޭ ޣަރަޤުވާ ހިސާބަށް، އެމީހެއްގެ ފާފައިގެ މިންވަރަށް އެ މަޙްޝަރު ބިމުގަ އެމީހަކު އެގޮތަށް ތިބޭނެ. އެހެންވީމަ، މީ މަޙްޝަރު ބިމުގަ ޙާލަތު ހުންނާނެ ގޮތް. ވަރަށް ބިރުވެރި ޙާލަތެއްގަ ތިބޭނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިޔަބައިމީހުން މަޙްޝަރު ބިމަށް ޙާޟިރު ކުރެއްވޭނީ حفاة عراة غرلا. އެއީ ފައިވާނަށް ނާރާ އޮރިޔާން ޙާލުގަ، އަދި ފިރިހެނުން ޚިތާނުވެސް ނުކޮށް ތިބޭ ޙާލުގަ. ފިރިހެނުންގެ އަންހެނުންގެ ވާހަކައެއް ނާދޭ. ޚިތާނުވެސް ވާހަކަ ހެއްދެވި ޙާލުގަ އެމީހުން އެތަނުގަ ތިބޭނެ. ވަރަށް އެހެން ކަހަލަ މަންޒަރެއް، އަޅުގަނޑުމެން އަނެއް ތަޞައްވަރުވެސް ގެންނަން އުނދަގޫ ކަހަލަ ގޮތަކަށް މިވަނީ. އެކަމަކު މީ ހަގީގަތް. އެކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ. އަންހެނުންނާ ފިރިހެނުންނާ އެމީހުން އެބަޔަކު ހެއްދެވި ގޮތަށް މަޙްޝަރުގެ ބިމުގަ އެންމެން އެއްކުރައްވާނެ، ޙަދީޘްފުޅު ކުރައްވާނެ. މިކަން ބޮޑުވި، މި ޙަދީޘް ބަޔާން ކޮށްދެއްވީމާ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާ. މިކަން ބޮޑުވި ކީއްވެތޯ އެކަން ބޮޑު ނުވާންވީ؟ އަންހެން ސާހިބާއިން އެކަނބަލުންގެ ޢިއްފަތްތެރިކަން ފޮރުވައިގެން މުޅި ދުނިޔޭގަ އުޅެފަ އެ މަންޒަރު، ފިރިހެނުންނާ އަންހެނުން އެއްތަނެއްގަ ނިވާކަމެއް ނެތި އެ ޙާލަތު ދިމާވާނެތީވެ އެކަން ހާސްވެގެން ކަންބޮޑުވެގެން އެކަމަނާ ކައުއިތުރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ސުވާލު ދަންނަވަނީ، އޭ ﷲގެ ނަބިއްޔާއޭ، ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއޭ، އެ ދުވަހުން އެކަކު އަނެކަކު އެމީ އަނެއްބައެއްގެ ޢައުރައަށް ބަލާނެ ނޫންތޯއޭ؟ ޙަދީޘްފުޅު ކުރައްވަނީ އެ ދުވަހަކީ އެއަށްވުރެ މާ ނުރައްކާތެރި ދުވަހެކޭ، އެ ދުވަހަކުން އެހެން މީހެއްގެ ކަންކަމާ އުޅޭނެހާ ހިތްވަރެއް ނުހުންނާނެ. ވިސްނަވާލައްވާ، ދުނިޔޭގަ މީހުން ނުބައި ކަންތައްތަކާ ޢައުރާގެ ފަހަތުން ދުވާ މިންވަރު، އެ ދުވަހުން ކުރިމަތީގަ ކައިރީގަ ތިބޭއިރުގަ މީހަކަށް ބަލާލުމުގެ އިޚްތިޔާރު ނުވަތަ ބަލާލުމުގެ ޝައުޤުވެރިކަމެއް ނާންނާނެ، މީހުން ތިބޭނީ އެހެން ޙާލަތެއްގަ. ބޮޑުވެގެން ވާ ދުވަހެއް ޤިޔާމަތް ދުވަހަކީ. ބިންގަނޑު ގުޑުގުޑު އަޅައިގެން ދާ ދުވަސް އެ ދުވަހަކީ. އުޑު ކުދިކުދިވެގެން ދާ ދުވަސް އެ ދުވަހަކީ. އެ ދުވަހަކީ އިރާ ތަރިތައް ކުދިކުދިވެގެން ފައިބާ ދުވަސް. މިއޮއް ބޮޑެތި އަޅުގަނޑުމެންނަށް ޓީވީންނާ އަނެކެއްޗަކުން އަޅުގަނޑުމެންނަށް ފެންނަ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ ނެތެއްކަމަކު، ބޮޑެތި ސިންގާ ފަރުބަދަތައް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފަ މިވާ ބޮޑު މަޚްލޫޤު، ގަދަފަދަ ފަރުބަދަތައް ކުދިކުދިވެގެން ވަޔަށް ބުރައިގެންދާ ދުވަސް އެ ދުވަހަކީ. ވިސްނަވާލައްވާ، މިއޮއް ފަރުބަދަތައް ހަލާކުވެ ކުދިކުދިވެގެން ވަޔަށް މިހެން ހާވާލެވިފަވާ ކަފަތަކެއް ގޮތަށް ބުރަބުރައިގެން ދާނެ ކަމަށް ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުގައި އައިސްފަވަނީ. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގެ ފަހުގެ އާޔަތްތަކަށް، މި ޤުރުއާނުގެ ފަހުކޮޅުގެ އާޔަތްތަކަށް ބެލުން ހުސް ޤިޔާމަތުގެ ވާހަކަތައް، ޤިޔާމަތް ވާނެ ވާހަކަޔާ، ޤިޔާމަތުގެ ހުރި ބިރުވެރިކަމާ، މިކަންކަމުގެ ވާހަކަ އައިސްފަ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭ ކަމެއް. ވަރަށް ބިރުވެރި ދުވަހެއް އެ ދުވަހުން ވަރަށް ބޮޑު ބިންހެލުމެއް އަންނާނެ. ޙަދީޘްގައި އައިސްފަވޭ، ޤިޔާމަތުގެ ޢަލާމާތެއްގެ ގޮތުގައި ފަހު ޒަމާނުގައި އައިސް ބިންހެލުންތައް އިތުރުވެގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެންނަށް މިއަދު ޚަބަރުތައް އައްސަވާ ބޭކަނބަލުންނަށް ނުވަތަ ބޭކަލުންނަށް އެނގިވަޑައިގަންނަވާނެ، ދުނިޔޭގަ ވަރަށް ގިނަ މިހާރު ބިންހެލުންތައް ހިނގަމުންދާތަން. ދުނިޔޭގެ ކޮންމެސް ހިސާބަކަށް ބިންހެލުމެއް އައިސްގެން އުޅޭ ޚަބަރު އަޅުގަނޑުމެންނަށް މަދުވެގެން ހަފްތާއަކު ނުވަތަ ދެ ހަފްތާއިން އެއް ހަފްތާ އަޅުގަނޑުމެންނަށް އެކަހަލަ ޚަބަރެއް މިއަދު އިވޭ އެބަ. އެހެންވީމަ މި ޤިޔާމަތުގެ ޢަލާމާތް. އަދި ޤިޔާމަތް ވާ ދުވަހުން ބޮޑު ބިންހެލުމެއް އަންނާނެ. އެ ދުވަހަކީ ނުރައްކާތެރި ދުވަހެއް. އެ ދުވަހުގެ ނުރައްކާތެރިކަން ސިފަ ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްޙައްޖު ސޫރަތުގެ ފުރަތަމަ އާޔަތާ ދެވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވާށޭ. إن زلزلة الساعة شيء عظيم. ޤިޔާމަތް ދުވަހުގެ ބިންހެލުމަކީ ބޮޑުވެގެންވާ ކަމެކޭ. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. ﷲ ވަޙީ ކުރައްވަނީ އެ ދުވަހުގެ ބިރުވެރިކަމުގެ ސިފަ ބަޔާން ކުރައްވާ، އެ ދުވަހުގެ ނުރައްކާތެރިކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، އެ ދުވަހުން މައިމީހާ ކިރުދޭން އިންނަ ދަރިފުޅުގެ މަތިން ހަނދާން ނެތިގެން ދާނެ، މައިމީހާ ބަނޑުގަ އޮންނަ ދަރިފުޅު ބިރުން ގޮސް ވައްޓާލާނެ، މީސްތަކުން ފެންނާނީ މަސްތުވެގެންވާ ޙާލުގަ ވަނިކޮށްނޭ. وما هم بسكارى، އެކަމަކު އެބައިމީހުން ވަނީ މަސްތެއްގަ ނޫނޭ. ولكن عذاب الله شديد، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބުގެ ގަދަފަދަކަމުން. ޤިޔާމަތުގެ ސިފަ. ނުރައްކާތެރި ބިރުވެރި ޒަލްޒަލާ އަންނާނެ ކަމަށް، ބިމަށް ލޮޅުން އަރާނެ ކަމަށް، ގުޑަގުޑައިގެން ދާނެ ކަމަށް، ކުދިކުދިވެގެން ދާނެ ކަމަށް މިހިރީ އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ. އަޅުގަނޑުމެން ޢާއްމުކޮށް ނަމާދުގަ ކިޔަވާ ސޫރަތެއް، إذا زلزلت الأرض زلزالها، އެ ދުވަސް މަތިން ހަނދާނަށް ގެންނަވާށޭ. ބިންގަނޑު އެ ބިމަށް ޒަލްޒަލާ އަންނަ ދުވަސްމަތިން. إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها. ބިންގަނޑުގެ ތެރޭގަ ވާ އެއްޗިތައް ނަގާ ބޭރަށް އަޅާލާނެ. އެއްކަލަ ހަޒާނާތައް، ބިމުގެ އަޑީގަ ވާ ހަޒާނާތައް ބިމަށް އަޅާލީމަ ކިހިނެއްތޯ؟ ދުނިޔެމަތީގަ ވައްކަންކޮށް އުޅުން މީހުން ބުނާނެ މިކަމާ ހެދި ތިމަންނަމެން ވައްކަންކޮށްގެން ތިމަންނަމެންގެ އަތްކެނޑިފަ މިހިރީ. މީހުންގެ މުދަލާ ހެދި ގާތްތިމާގެ ކަމުގެ ގުޅުން ކެނޑި މީހުން ބުނާނެ ތިމަންނަމެން ގާތްތިމާގެ ކަމުގެ ގުޅުން ކެނޑީ މި މުދަލާ ހެދި. ހުރިހާ އެއްޗެއް ބިންގަނޑު ނަގާ ބިން ބޭރަށް އަޅާލާނެ. وأخرجت الأرض أثقالها وقال الإنسان ما لها. އިންސާނާ ބުނާނެ މި ބިންގަނޑަށް ކިހިނެއް ވެފަހޭ މިހިރީ. يومئذ تحدث أخبارها. އެ ބިންގަނޑު އެ ދުވަހުން އެ ޚަބަރުތައް ވާހަކަތައް ކިޔާދޭ. އެހެންވީމަ މި ދުވަސް އަންނާނެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އަޅުގަނޑުމެން ގަބޫލުކުރަން އެ ދުވަހުގެ ނުރައްކާތެރިކަން، އެ ދުވަހުން އެމީހަކު ކުރި ހެޔޮ ޢަމަލެއް ނޫނީ އެމީހަކަށް ފައިދާ ނުދޭ ދުވަސް އެއީ. ނަބީބޭކަލުން، އެބޭކަލުންގެ އަމިއްލަ ނަފްސަށް ހެޔޮ ދުޢާ ކުރާ ދުވަސް. އަޅުގަނޑުމެންގެ ކައުއިތުރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށްޓަކާ ހެޔޮ ދުޢާއެއް، މުއުމިނުންނަށްޓަކާ، މުވައްޙިދުންނަށްޓަކާ، ޝިރުކު ނުކޮށް ތައުޙީދުގެ މަތީގަ ތިބި މީހުންނަށްޓަކާ ދުޢާއެއް ﷲގެ މާތް ނަބިއްޔާ ވަނީ ރައްކާކުރައްވާ. އެހެންނަމަވެސް ޢާއްމު ގޮތެއްގަ ހުރިހާ ނަބީބޭކަލުން ވެސް އެބޭކަލުންގެ ޖާނު ސަލާމަތް ކުރުމަށްޓަކާ ދުޢާ ކުރާ ދުވަސް އެ ދުވަހަކީ. يوم يفر المرء من أخيه. އެ ދުވަހަކީ ކޮން ދުވަހެއް؟ އެމީހާގެ ގާތްތިމާގެ ބޭބެމެން ދޫކޮށްފަ ފިލަންދާ ދުވަސް. ސަވާބެއް ދަރުމައެއް އެހެން މީހަކަށް ދޭންޖެހިދާނެތީ އެކަމާ ބިރުން ފިލަންދާ ދުވަސް. يوم يفر المرء من أخيه وأمه وأبيه. އަދި މަންމަޔާ ބައްޕަ ދޫކޮށްފަ ފިލަންދާ ދުވަސް. وصاحبته وبنيه. ލޯބިވާ އަނބިމީހާޔާ ދަރިން ދޫކޮށްފަ ފިލަންދާ ދުވަސް. އެހެން ނުރައްކާތެރި ދުވަހެއް. އަޅުގަނޑުމެން ކިހިނެއްތޯ އަޅުގަނޑުމެން މިއަދު މިސާލަކަށް އަޅުގަނޑުމެންގެ ގާތްތިމާގެ މީހުން މައިންބަފައިން ދަރިން ދޫކޮށްފަ ދާން ބޭނުންތޯ؟ އެކަމަކު އެ ދުވަހުން އަވަހަށް ފިލާ ދުރަށް ދެވޭތޯ މަސައްކަތް ކުރާ ދުވަސްއެއް. އެހެންވީމަ، އެ ދުވަހަކީ ބިރުވެރިކަމާ ނާމާންކަމުގެ ބޮޑު ދުވަސް. އެ ދުވަހުން ހެޔޮކަމެއް އޮތީ މި ދުނިޔެމަތީގެ ހެޔޮކަމެއް ކުރި މީހަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހިސާބު ކުރަން ޖެހޭނެ. ﷲ ވަޙީ ކުރައްވަނީ، اقترب للناس حسابهم وهم في غفلة معرضون. اقتربت الساعة، އެ ޤިޔާމަތް ކައިރިވެއްޖެ. وانشق القمر. އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، ޤިޔާމަތް ކައިރިވެއްޖެ. وانشق القمر، އަދި ހަނދު ދެފަޅިއަށް ފަޅައިގެން ދިޔަ. އިތުރު އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ދެއްވި މުޢުޖިޒާތު. އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، اقترب للناس حسابهم وهم في غفلة معرضون. ހިސާބު ބެއްލެވުން ވަރަށް ކައިރިވެއްޖެ. އެކަމަކު މީހުން ތިބީ ކޮން ޙާލަތެއްގަ؟ ޣާފިލުކަމުގަ އަދި ﷲ އެކަލާނގެ ރަސޫލާގެ ދީނު މޫނު އަނބުރާލައިގެން ވާ ޙާލު. މި ޙާލުގަ މީހުންތައް ވަނިކޮށް ޤިޔާމަތް ނުވަތަ ހިސާބު ބެއްލެވުން ވަރަށް ކައިރިވެއްޖެ. މި ﷲގެ މާތް ނަބިއްޔާ ވަޙީ ކުރެއްވި އާޔަތެއް. އެ ދުވަސްވަރު ބާވާލެއްވި އާޔަތެއް. އޭގެ މިހާރު 1400 އަހަރު ވޭތުވެ ދިޔަ. އެހެންނަމަވެސް މި ދުވަހުގެ ކައިރިކަން ބޮޑުކަން، ނުރައްކާތެރިކަން ބޮޑުކަމުން ވަރަށް ކައިރިވެއްޖެ. ﷲ ވަޙީ ކުރައްވަނީ އެ ދުވަސް. ހިސާބު ބެއްލެވުމުގެ ދުވަސް ވަރަށް ކައިރިވެއްޖެ. އެހެންވީމަ ޢުމަރުގެފާނު ވިދާޅުވަނީ، حاسبوا قبل أن تحاسبوا. ތިޔަބައިމީހުން އަމިއްލަ ނަފްސުތައް ހިސާބުކޮށް ހަދާށޭ، ތިޔަބައިމީހުންގެ ހިސާބުތައް ބެއްލެވުމުގެ ކުރިން. وزنوا الأعمال قبل أن توزنوا. އަދި ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް ކިރާ ވަޒަން ކުރާށޭ، އެ އެއްޗެހިތައް ވަޒަން ކުރެވުމުގެ ކުރިން. މިއަދު އަޅުގަނޑުމެން އެ އެއްޗެހިތައް ބަލަންވީ އަޅުގަނޑުމެންނަށް ކުރެވިފަ ހުރީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެންނަށް ކުރެވިފަ ހުރީ ހެޔޮ ކަންތައްތޯ ނުވަތަ އަޅުގަނޑުމެންނަށް ކުރެވިފަ ހުރީ ނުބައި ކަންތައްތޯ؟ އަޅުގަނޑުމެންނާ މީހަކާ ދޭތެރޭގަ މައްސަލަތަކެއް އެބަހުރިތޯ؟ މީހެއްގެ ހައްގަށް އަޅުގަނޑުމެންނަށް އަރައިގަނެވިފަ އެބަހުރިތޯ؟ މިކަންކަން އަޅުގަނޑުމެން ދިރާސާކޮށް، އެކަންކަމަށް އިޞްލާޙީ ފިޔަވަޅެއް އަޅަންވީ ދުވަހަކީ މިއަދު. ޤިޔާމަތް ވުމުން، އެ ދުވަސް އަޅުގަނޑުމެންނާ ބައްދަލުވުމުން، ދެން އަޅުގަނޑުމެންނަކަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އެއީ ޢަމަލުގެ ދުވަހެއް ނޫން، އެއީ ޖަޒާގެ ދުވަސް. އެ ދުވަހުން ލިބޭނީ ޖަޒާ. ހެޔޮ ޢަމަލު ކޮށްފަ އޮވެއްޖެއްޔާ ހެޔޮ ޖަޒާ، ނުބައި ޢަމަލު ކޮށްފަ އޮވެއްޖެއްޔާ ނުބައި ޖަޒާ. އެ ދުވަހަކުން ޢަމަލު ކުރާކަށް ރަނގަޅު ހެޔޮ ޢަމަލު ކުރާނެ އެއްވެސް ޖާގައެއް ނޯންނާނެ. فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. ހެޔޮ ޢަމަލުގެ ތެރެއިން ޒައްރެއްގެ މިންވަރު ކުރި މީހާ ވެސް އެކަން އޭނާ ދެކޭނެ. އަދި ނުބައިކަމުގެ ތެރެއިން ޒައްރެއްގެ މިންވަރު ކަމެއް ކުރި މީހާ ވެސް އެކަން ދެކޭނެ. އެހެންވީމަ އެ ދުވަހަކީ އެންމެންނާ ދޭތެރޭގަ ހަމަހަމައިން އިންސާފުން ކަންތައް ކުރެވޭ ދުވަސް. އެއްވެސް އަޅަކާ ދޭތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެ ވޮޑިގެން ނުވާނެ. ޒައްރެއްގެ މިންވަރަށްވެސް، ﷲ ވަޙީ ކުރަނީ ޒައްރެއްގެ މިންވަރަށްވެސް އެއްވެސް އަޅަކާ ދޭތެރޭގަ ކަލާނގެ އަނިޔާވެ ވޮޑިގެން ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އޮތް ކަމަކީ ހެޔޮ ޢަމަލު ކުރުން. އަޅުގަނޑުމެންނަށް އޮތް ކަމަކީ އަޅުގަނޑުމެންގެ ނިޔަތްތައް ތެދުކުރުން. އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ ޢުމުރު ދެއްވާފަ، ދުނިޔޭގަ އުޅުމުގެ ތަނަވަސްކަން އަޅުގަނޑުމެންނަށް ދެއްވާފަ، އެތައް ބައިވަރު ނިޢުމަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވީތީ، އަޅުގަނޑުމެން އެ ދުވަހަށްޓަކާ ތައްޔާރުވާން. މަރުވެގެން މި ޤިޔާމަތް ދުވަހާ ބައްދަލުވާން ޖެހޭތީ، އެކަމަށް އަޅުގަނޑުމެން ތައްޔާރުވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދާން ޖެހޭތީ، އެކަމަށް އަޅުގަނޑުމެން ތައްޔާރުވާންވީ. އެހެން ނޫނީ، އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ މިއޮއް އުޅުނު ހާ ތަނުގަ ކުރި އެއްވެސް ފައިދާ، އެއްވެސް ކަމެއްގެ ފައިދާ ނުކުރާނެ. އަޅުގަނޑުމެންގެ ނިމުމަކީ ނަރަކަޔަށް ވެއްޖިއްޔާ، ކޮބާތޯ އަޅުގަނޑުމެންގެ ސަލާމަތަކީ؟ އަޅުގަނޑުމެންނަށް އެބައޮތްތޯ ދުނިޔޭގަ ފައިދާއެއް؟ ނަރަކާގެ، އެ ނަރަކާގެ ޢަޒާބުގެ ތެރެއަށް، ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަވާ ގޮތުން، އޭގެ ތެރެއަށް މީހާ ގަނބަވާލެއްވުނީމަ، މީހާ ބުނާނެ ދުނިޔޭގަ ތިމަންނަ އެއްވެސް ކަހަލަ އަރާމެއް ނުދެކެމޭ. ހަމަ އެގޮތަށް ސުވަރުގޭގެ ނިޢުމަތްތައް މީހާއަށް ލިބުނީމަ އޭނަ ބުނާނެ ތިމަންނަ ދުނިޔޭގެ އެއްވެސް ވަރުބަލިކަމެއް، ދެރައެއް ހިތާމައެއް ނުދެކެމޭ. އެހެން މިހިރީ ތަފާތު ހުރި ވަރަށް ދެކޮޅު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު އޮތީ ގޮތެއް އިޚްތިޔާރު ކުރުން. އަޅުގަނޑުމެން ދާންވީ މަގު، إنا هديناه السبيل إما شاكرا وإما كفورا. ﷲ ވަޙީކުރައްވަނީ ތިމަރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް މަގު ދެއްކީމޭ، އެ ކުފުރުވެރިން މަގާ ޝުކުރު ކުރާ މީހުންގެ މަގު. އެހެންވީމަ ﷲ އަށް ޝުކުރު ކުރާ މީހުންގެ މަގަކީ އެއީ ތެދު މަގު. ދީނަށް އުޅުން، ހެޔޮ ކަންތައްތަކަށް ބާރުއެޅުން، މީހުން އެކަންކަމަށް ގެނައުން، އަމިއްލަ ނަފްސަށް އިސްލާމް ދީން ތަޠްބީޤު ކުރުން. ކާފަރުވާ އުރެދޭ މީހުންގެ މަގަކީ ނުބައި ކަންތައްތަކުގެ ފަހަތުން ދިޔުން. އެކަންކަމަށް މީހުން ލެނބުން، އެކަންކަމަށް މީހުން ހޭލުންތެރި ކުރުވުން. އެހެންވީމަ މި ދެ މަގުން ކުރެ މަގެއް އިޚްތިޔާރު ކުރާނީ އަޅުގަނޑުމެން މިއަދު މި ދުނިޔޭގަ ދުވަސްތައް ހޭދަ ކުރާއިރު. އާދެ، ޝައްކެއް ނެތް، ޤިޔާމަތް ދުވަހަކީ ބިރުވެރިކަމާ ނާމާންކަމުގެ ދުވަސް. ތިބޭފުޅުން ހިތަށް ތަޞައްވަރު ކުރައްވާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ ކިހިނެއްހޭ ދުނިޔޭގަ އަރާމުގަ އުޅެވޭނީ؟ ތާޅަފިލި ފުންމެވުމަށްޓަކާ ހަވާލުވެގެންވާ މަލާއިކަތާ އޭގެ އިންތިޒާރުގަ، ތާޅަފިލީގެ އިންތިޒާރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުގެ އިންތިޒާރުގަ ތާޅަފިއްޔަށް ކުރިމަތީގަ އެކަލޭގެފާނު އެ އިންނަވަނީ 24 ގަޑިއިރު އަބަދުމެ އިންތިޒާރު. ހަމަ އެކަލޭގެފާނުގެ ﷲ ގެ ޙަޟްރަތުން އޯޑަރު އައުމާއެކުގަ އެކަން ވެ ނިމިގެންދާނެ. އެހާވެސް އިންތިޒާރުގަ އިންނަވަނީ. އެ މަންޒަރު އަޅުގަނޑުމެންނަށް ނިކަން ސިފަ ކުރައްވާ. އަޅުގަނޑުމެން ދުނިޔޭގަ މިއޮއްގެން އުޅެނީ ތަފާތު ގިނަގިނަ ނުބައި ކަންތައްތަކުގެ ތެރޭގަ. އެކަމަކު މި ޤިޔާމަތް އަހާލާފިޔާ ބުނޭ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ޤިޔާމަތްވާނެ، ދެން އެ ދުވަސް އަންނާނެ. އެއީ ކިހާވަރެއްގެ ދުވަހެއްކަމެއް އަޅުގަނޑުމެންގެ ހިތަކަށް ނުވަދޭ. އެ ދުވަހުގެ ބިރުވެރިކަމާ ނާމާންކަމާ އެ ދުވަހުގެ ހުރި ނުރައްކާތެރިކަން އަޅުގަނޑުމެންގެ ހިތަކަށް ނަގައެއް ނުގަނެވޭ. އެހެން ވާކަމަށް ވަނީ ނަމަ، އެއީ ޝައްކެއް ނެތް ވަރަށް ބިރުހުރި ކަމެއް. އެ ޤިޔާމަތުގެ ބޮޑުކަން އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކުރެވިގެން، އެ ދުވަހުން އަޅުގަނޑުމެންނަށް ލިބިދާނެ ޢަޒާބަކަށް ބިރުވެތިވެގެން އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލު ކުރެވޭ. އެކަމަށް އަޅުގަނޑުމެން ހޭލުންތެރިވެގެން، އެކަމަށް އަބަދު ވިސްނާގެން، އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެގެން އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލެއް ކުރެވޭނެ. އެހެންވެ މި ސިފައިގަ، މި ޙާލަތުގަ މަޙްޝަރު ބިމަށް މީހުންތައް އެއްކުރައްވާނެ. ބައެއް މީހުން މޫނު ވަތަށް ޖެހިގެންވާ ޙާލުގަ، ބައެއް މީހުން އަނދިރި މީހުންގެ ޙާލަތުގަ، އެކި މީހުން އެކި ގޮތަށް މަޙްޝަރު ބިމަށް ޙާޟިރު ކުރައްވާނެ. ތިބޭފުޅުން ވިސްނަވާ، ދުނިޔެމަތީގަ ލޯ ސަލާމަތުން ހުރި ބެލުމުގެ ނިޢުމަތް ﷲ ދެއްވި މީހުން، އެމީހުން އޭގެ ތެރެއިން ނުބައިކޮށް އުޅުނު މީހުން އެބަ ﷲ ގެ ޙަޟްރަތަށް ޙާޟިރު ކުރައްވާ އަނދިރި މީހުންގެ ގޮތުގަ. ކޮންބައެއް؟ ومن أعرض عن ذكري فإن له معيشة ضنكا. ﷲ ވަޙީ ކުރައްވަނީ ތިމަން ﷲ ގެ ޛިކުރުން، ދީނުގެ ވާހަކަތަކުން މޫނު އަނބުރާލި މީހާ، އެމީހާޔަށް ދުނިޔެމަތީގަ އަބާއްޖަވެރި ދިރިއުޅުމެއް، ހަލާކު ހުރި ދިރިއުޅުމެއް ދައްކަވާނެ. ونحشره يوم القيامة أعمى. އެހިސާބުން އަދި ނިމުނީއަކީ އެއްނޫނޭ. އެމީހާ ކަނު މީހެއްގެ ގޮތުގަ، އަނދިރި މީހެއްގެ ގޮތުގަ މަޙްޝަރު ބިމަށް ޙާޟިރު ކުރާނެ. ونحشره يوم القيامة أعمى. އެހެން ޙާޟިރު ކުރަން ކީކޭތޯ އޭނަ ބުނަނީ؟ قال رب لم حشرتني أعمى. އޭ ހައްދުވާ ބޮޑުކަރު ރަސްކަލާކޯއޭ، ތިމަންނަ އަނދިރި މީހެއްގެ ގޮތުގަ ކީއްވެގެން ހެއްޔޭ ތިޔަ މަޙްޝަރު ބިމަށް ގެންނެވީ؟ وقد كنت بصيرا، ތިމަންނައަކީ ލޯ ސަލާމަތުން ހުރި މީހެކޭ ދުނިޔެމަތީގަ. قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى. ﷲ ވަޙީ ކުރައްވަނީ ތިހިންނޭ ތިކަން އޮތީ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކާ ނަޞޭޙަތްތަކާ ވަޢުޡާ އިރުޝާދު އައިމަ، فنسيتها، އޭގެ މަތިން ކަލޭ ހަނދާން ނައްތާލީމޭ. وكذلك اليوم تنسى، ހަމަ އެގޮތަށް މިއަދު ކަލޭގެ މަތިން ހަނދާން ނައްތާލެވޭނެ. ރަޙްމަތުން، ﷲ ގެ ރަޙްމަތުން އެމީހަކު ދުރަށްލެވޭނެ. ވާހަކަޔަކީ މިހިރީ ހުރި ނުރައްކާތެރިކަން، ބިރުވެރިކަން މަޙްޝަރު ބިމަށް ޙާޟިރު ކުރެވޭ. އެއްބަޔަކު މޫނު ވަތަށް ޖެހިގެން މަޙްޝަރު ބިމަށް ޙާޟިރު ކުރެވޭ. ނުބައިކޮށް އުޅޭ މީހުންނަށް ނުބައި ގޮތުގަ. އަދި އެބަ ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެންނާ ކުރިމަތިވާ އަނެއް ނުރައްކާ ބޮޑު ކަންތައް. ނަރަކާގެ މަތީގެ އެބަ އޮވޭ ބްރިޖެއް ނުވަތަ ފާލަމެއް. ފާލަމެކޭ ކީމަ އަޅުގަނޑުމެންނަށް ހީވާނެ ވަރަށް ގިނަ ބަޔަކަށް ދަތުރު ކުރެވޭ ކަހަލަ ގޮތަކަށް ހުންނަ ފާލަމެކޭ. އެއީ އެކަހަލަ ތަނެއް ނޫން. އެއީ ވަރަށް ހިމަހިމަ އެއްޗެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އެ ފާލަމުގެ ނުވަތަ ބުރިޖުގެ ހިމަމިނަކީ ކަނޑިއެއްގެ މިޔަހާ ހިމަ އެއްޗެކޭ. ނުވަތަ އިސްތައްޓެއްގެ ހިމަމިން ހުންނަ ތަނެކޭ. އެހެންވީމަ އެ ހުރަސްކޮށްފަ އަޅުގަނޑުމެން އެބަ ދާންޖެހޭ. އެހެންވީމަ، ކޮންމެ މީހަކު ވެސް އެތަން ހުރަސް ކުރަންޖެހޭ، މޫމިނަކަސް، މުނާފިޤަކަސް، ކާފަރަކަސް، ކޮންމެ މީހަކު ވެސް އެތަން އެބަ ހުރަސް ކުރަން އެބަޖެހޭ. އެހެންވީމަ އެތަން ހުރަސް ކުރާ އިރުގަ ފައިދާ ކުރާ އެއްޗަކީ ވެސް ހަމަ ހެޔޮ ޢަމަލު. އެތަނުން ނައްޓާލާފިއްޔާ ކޮންތާކަށް ވެއްޓޭނީ؟ ނަރަކަޔަށް. ނަރަކާގެ މަތިން ހުރަސް ކުރެވިފަވާ ފާލަމެއް ނުވަތަ ބުރިޖެއް. އެހެންވީމަ، މީ އެތަން ހުރަސް ކުރުމުގަ ޞާލިޙު ހެޔޮ ޢަމަލުކޮށް ދުނިޔެމަތީގަ ރަނގަޅަށް އުޅުނު މީހުން، އެމީހުން ވިދާލާ ވިދުވަރެއް ގޮތަށް، އަނެއްބަޔަކު ޖެހިލާ ވަޔެއްގެ ގޮތަށް، އަނެއްބަޔަކު ހަލުވި އަހުގެ ސިފައިގަ ދަތުރު ކުރާ، އެތަން ހުރަސް ކުރާނެ. އެހެންނަމަވެސް، ނުބައި ނުލަފާ މީހުން، ކާފަރުން އެތަން ހުރަސް ނުކުރެވިގެން ނަރަކަޔަށް ވެއްޓެމުން ދާނެ. އެހެންވީމަ އެ ބިރުވެރި ދުވަސް އަޅުގަނޑުމެންނަށް އެބައޮތް ކުރިމަތީގަ. އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް އެ ދުވަހުން އެތަނަށް ހަމަ މި ދެންނެވި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެން އެންމެން ވެސް ބައިވެރިވާނެ. އެހެންވީމަ އެމީހެއްގެ އީމާންތެރިކަމާ ދީންވެރިކަން ހުރި މިންވަރަކުން އެތަނަކުން ހުރަސްކޮށްފަ ދެވެން މި އަންނަނީ. އެހެންވީމަ މީ ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެންނަށް ހަމަ ކުރިމަތިވާން ހުރި ބޮޑެތި ކަންތައްތައް. މިކަންކަމުގެ ހުރިހާ ކަމެއްގެ ވެސް ފައިދާ ދޭ އެއްޗަކީ ހަމައެކަނި ހެޔޮ ޞާލިޙު ޢަމަލު. ޤިޔާމަތް ކައިރިވާން ވީމަ އެންމެ ބޮޑު އެއް ޢަލާމާތުގެ ތެރޭގަ އައިސްފަވޭ، އަޅުގަނޑުމެން މި ކިޔަމުންދާ ކީރިތި ޤުރުއާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، إنا نحن نزلنا الذكر وإنا له لحافظون. وإنا له لحافظين. އެ ކީރިތި ޤުރުއާން ތިމަން ރަސްކަލާނގެ ބާވާލެއްވި އަދި އޭތި ރައްކާތެރި ކޮށްދެއްވާނީ ވެސް ތިމަން ރަސްކަލާނގެ. ޤިޔާމަތް ކައިރިވާން ފެށީމަ، މީހުންތައް ނުބައިވަމުން ނުބައިވަމުން ދީނާ ދުރުވެގެން ގޮސް، އެންމެ ފަހުން ނުބައި މީހުންގެ އަތުގަ އެ ފޮތް އޮންނަން އެކަލާނގެ އިރާދަގަ ނެތީމަ، އެ ފޮތް އެފަދަ ބައެއްގެ އަތުގަ އޮތުން އެއީ އެ ފޮތަށް ލިބޭ އިހާނާތަކަށް ވުމުގެ ވާނެތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް އައިސް ޖެހުނީމަ އެ ފޮތް މައްޗަށް ނަންގަވާނެ. ފޮތް ހުންނާނެ، އެ ފޮތުގަ އަކުރުތަކެއް ނުހުންނާނެ، މީހުންގެ ހިތުގައި ޤުރުއާނެއް ނުހުންނާނެ. އެހެންވީމަ އެ ރައްކާތެރި ކުރައްވަނީ، ރައްކާތެރި ކުރުމަށްޓަކާ ﷲ އެއްޗެހި އެ މައްޗަށް ގެންދަވާނެ. އެ ޤިޔާމަތުގެ އެންމެ ފަހުގެ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ޙައްޖާ ޢުމްރާވުމަށްޓަކާ މިދާ ކަޢުބަތުﷲ ގެފުޅު. އެ ގެފުޅަކީ އަޅުގަނޑުމެންގެ ހިތުގަ ވަރަށް ބޮޑެތި ޤަދަރަކާ އިޙްތިރާމެއް ދެވިގެންވާ ތަނެއް. ﷲ މާތްކުރެއްވި ކަޢުބާ، މުސްލިމުންގެ ޤިބްލަ. އެހެންނަމަވެސް ޤިޔާމަތް ކައިރިވީމަ ބޮޑެތި ކަންތައްތަކުގެ ތެރޭގެ އެއްކަމެއް އެއީ، ޙަބަޝީއަކު، ކަޅު މީހަކު، އެމީހާގެ ސިފަ ބަޔާން ކުރައްވާފަ ވަނީ ކަށިމަތި ހިމަ މީހެއްގެ ގޮތުގަ. އެމީހާ އައިސް ގެފުޅު ތަޅާނެ، ގަލަކުން ގަލަކުން ތަޅާ ހިމުން ކުރާނެ. ވިސްނަވާލައްވާ. އޭރު އެ ޙާލަތަށް ވާހަކަޔަކީ ދުނިޔެ ބަދަލުވެގެން ދާނެ. އެހެންވީމަ ގެފުޅު ވެސް ތެޅިގެން ދާނެ، ކީރިތި ޤުރުއާން ވެސް މައްޗަށް ނެންގެވިގެން ދާނެ. އެ ހިސާބުން ދެން އެ ޤިޔާމަތް ވާންވީ ޤިޔާމަތުގެ ކަންތައްތައް ފެންނަން ވެރި. ވާހަކަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޤުރުއާން ނެންގެވުމުގެ ކުރިއަށް އަޅުގަނޑުމެން އެ ޤުރުއާން ކިޔަވާ، އެ ޤުރުއާނަށް ޢަމަލުކޮށް، އެ ޤުރުއާން ސަލާމަތް ކުރަން މަސައްކަތް ކުރަން. އެ ޤުރުއާނާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޙަޔާތް ބެހެއްޓޭތޯ މަސައްކަތް ކުރަންވީ. އެހެންވީމަ، މި ދުވަސް އައިމަ ދެނެއް އަޅުގަނޑުމެންނަކަށް އިތުރު އެއްވެސް ޗާންސެއް، ކީރިތި ޤުރުއާން ކިޔަވާނެ ޗާންސެއް، ނަމާދު ކުރާނެ ޗާންސެއް ވެސް އަޅުގަނޑުމެންނަކަށެއް ނޯންނާނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ދުނިޔޭގަ އުޅޭއިރުގަ، މި ދުވަހާ ދޭތެރޭގަ، މި ޤިޔާމަތް ދުވަހާ ދޭތެރޭގަ ވިސްނަން އެބަޖެހޭ. ވަރަށް ނުރައްކާތެރި، ބިރުވެރި، ނާމާން ދުވަހެއް އެ ދުވަހަކީ. އެދުވަހު ތަފާތު ގިނަ ކަންތައްތަކެއް ވޭ އެބަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވޭ، އެއްދުވަހަކު ވަރަށް ހާސްވެ ކަންބޮޑުވެގެންވާ ޙާލުގަ ޙަދީޘްފުޅު ކުރައްވަނީ، لا إله إلا الله ويل للعرب من شر قد اقترب. ﷲ ފިޔަވާ ޙައްޤުވެގެންވާ އިލާހަކު ނުވޭ. ޢަރަބީންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، ވާހަކައެއް ކުރިމައްޗަށް އަންނަން ހުރި ނުރައްކަލެއްގެ ބޮޑުކަމާއި. ދެން އެ ވާހަކަ އެހެން ވިދާޅުވީމަ، އެކަލޭގެފާނުގެ އަނބިކަނބަލަކު ވިދާޅުވަނީ، ޒައިނަބްގެފާނު ވިދާޅުވަނީ، ﷲގެ ނަބިއްޔާ، މި އޭގެ ކުރިން އަދި އެކަލޭގެފާނު ވިދާޅުވަނީ، މިހާރު ޔައުޖޫޖު މައުޖޫޖު ބާގާގެ މީހުންގެ، އެ މީހުން ފާރެއްގެ ދަށުގަ ފޮރުވިގެން ވަނީ. އެ ފާރުން މިވަރަށް، އިތުރު އެކަލޭގެފާނު ދެ އިނގިލިފުޅު ކައިރި ކުރައްވާ، ލޯވަޅެއްގެ މިންވަރު އިޝާރާތް ކުރައްވާ، މިވަރަށް އެތަނުން ހުޅުވިގެން މިހާރު ހިނގައްޖެ. އެހެންވީމަ، އެ ފިތުނައެއް އައިސްދާނޭ ހުރި ހިތާމައެއްގެ ނުރައްކަލެއްގެ ބޮޑުކަމާއި. އެހެން ވިދާޅުވީމަ، ޒައިނަބްގެފާނު ވިދާޅުވަނީ، ﷲގެ ނަބިއްޔާއޭ، أنهلك وفينا الصالحون، ތިމަންނަމެން ހަލާކުވާނެތޯއޭ ތިމަންނަމެންގެ ތެރޭގަ ޞާލިޙު މީހުން ތިއްބާވެސް؟ ޙަދީޘްފުޅު ކުރައްވަނީ، نعم إذا كثر الخبث، އާއެކޭ، އެއީ ނުބައި ކަންތައްތައް ތަނެއްގަ އިތުރުވެއްޖެއްޔާ، އެންމެން ވެސް ހަލާކުވެގެން ހިނގައިދާނެ. އެހެންވެ ނުބައި ކަންތަކުގެ މާނާގަ ޙަދީޘްގެ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، އެއީ ޒިނޭއާ ޒިނޭގެ ދަރީންނާ ފާސިޤު ފާޖިރު ކަންތައްތައް ތަނެއްގަ އިތުރުވެގެން ދިޔުން. އެހެންވީމަ، އެ ނުރައްކާތެރި ކަންތައްތައް އެބަ ދިމާވޭ. އަޅުގަނޑުމެންގެ ޔޯލަޔޯ ކިޔާފަ ދައްކާ ވާހަކައިގެ ތެރޭގަ މި ފާރެއް ހުންނަ ވާހަކަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފަރާތުން އަޑުއިވޭ. އެ ފާރު ކޮންމެ ފަހަރަކު ތުނިވަމުން ތުނިވަމުން އައިސް ގުނޫތު ކީމަ، އެ ފާރު އަނެއްކާވެސް ބެދޭ ވާހަކަ. އެއީ އެއްވެސް ޙަދީޘަކުން ސާބިތުވާ ވާހަކައެއް، ޙަޤީޤަތް ހުރި ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، ފާރެއްގެ ފަހަތުގަ އެ ޔައުޖޫޖު މައުޖޫޖު ބާގާގެ މީހުން ވާކަން، އެ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ވަގުތެއް، ކަނޑައަޅުއްވާފައިވާ ވަގުތެއް އައިސް ޖެހުނީމަ ނުކުމެގެން އަންނާނެ ކަން، އެއީ ޞައްޙަ މަގުން ސާބިތުވާ ކަމެކޭ. އެހެންވީމަ، އެމީހުން އެވެސް ނުކުންނަ ބައެއް، އެމީހުން އެ ނުކުންނަ ގޮތަށް ނުކުމެ، މުޅި ތަން ފަސާދަ ކުރާ. ބިންމަތީގަ ޖެހުނުހާ އެއްޗެއް ހަލާކުކޮށް، ފެންގަނޑެއް ދިމާވެއްޖިއްޔާ ބޮއެ، އެ ވަރަށް ބައިބޯ ބައެއް. އެމީހުންގެ ސިފައިގެ ގޮތުގަ ޙަދީޘްގަ އައިސްފަވަނީ، އެމީހުންނަކީ ލޯ ކުދި އިސްތަށިގަނޑު ފަން ބައެއްގެ ސިފައިގަ. ވަރަށް ގިނަ އަދަދެއްގެ ބައެއް. އެމީހުން ދުނިޔެ މައްޗަށް އައިސް ޖެހުނުހާ އެއްޗެއް ހަލާކުކޮށް، ފެންގަނޑެއް ދިމާވެއްޖިއްޔާ އެ ބޮއެ މުޅި ތަން ހަލާކުކޮށް، ވީރާނުކޮށްލާ. އެމީހުންގެ އުނދަގޫ ބޮޑުވެގެން އޭރުގަ ޢީސާގެފާނު ދުނިޔޭގަ ހުންނަވާން. އެމީހުން އަންނަ ޚަބަރު ލިބުމާއެކުގަ ޢީސާގެފާނު އެކަލޭގެފާނު ވަޑައިގަންނަވާނެ ފަރުބަދަތަކުގެ މައްޗަށް. ޠޫރު ފަރުބަދައަށް އެކަލޭގެފާނު އަރާ ވަޑައިގަންނާނެ އެކަލޭގެފާނަށް އީމާންވީ މީސްތަކުންނާއެކުގަ. އެހެންވީމަ މި މީހުން އައިސް ދުނިޔެމަތި ބިންމަތި ފަސާދަ ކުރުމަށް ފަހުގަ، ދެން އެމީހުން މަސައްކަތް ކުރާނީ، އެމީހުން ގަބޫލު ކުރާނީ ދުނިޔެ މިހާރު މިއޮތީ ތިމަންނަމެންނަށް ފަތަޙަ ކުރެވިފައޭ. ދެން ކުރިމަތިލާނީ އުޑަށް. އެމީހުން ދެން އުޑަށް ތީރު އުކަން ފަށާނެ. ފިތުނައެއްގެ ގޮތުން، އިމްތިޙާނެއްގެ ގޮތުން އެ ތީރުތަކުގަ ލޭ އުނގުޅުއްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ތީރުތައް ތިރިއަށް އަންނާނެ. އެހެންވެ އެމީހުން ގަބޫލު ކުރާނީ މިއަދު ތިމަންނަމެންނަށް އުޑުވެސް އަދި ބިންމަތިވެސް ތިމަންނަމެންނަށް ފަތަޙަ ކުރެވުނީ. ވަރަށް ބާރުގަދަ ނުރައްކާތެރި ބައެއް. އެހެންނަމަވެސް އެމީހުންގެ ކަންތައް ބޮޑުވެގެން، ފަރުބަދަ މަތީގަ ޢީސާގެފާނާ އެކަލޭގެފާނަށް އީމާންވި މީހުންނާ އެކުގަ ތިއްބަވާ އިރުގަ، އެމީހުންގެ މި ބިންމަތީގަ އުޅޭ މީހުންގެ އުނދަގޫ ބޮޑުވެގެން، އެންމެ ފަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ބައްޔެއް ޖައްސަވާ، އެމީހުން އެއްކޮށް ނެތި ކުރައްވާ. ނެތި ކުރެއްވީމަ، ޢީސާގެފާނު ފައިބާ ވަޑައިގަންނަވާނެ. އޭގެ ފަހުގަ އެ ވާރޭ ވެއްސަވާ އެތަން މުޅިން ޠާހިރު ކުރައްވާ، ބިންގަނޑު ޠާހިރު ކުރައްވާނެ. މި ޙާދިސާތަކެއް ވެސް ފަހު ޒަމާނުގަ ހިނގާ. ޢީސާގެފާނުގެ ވާހަކަ މިތަނުން އައިމަ، އަޅުގަނޑު އިޝާރާތް ކޮށްލަން ބޭނުން، އެކަލޭގެފާނު ދެވަނަ ފަހަރަށް ވަޑައިގަންނަވާ އިރުގަ، އެކަލޭގެފާނު ވަޑައިގަންނަވަނީކީ އާ ނަބިއްޔެއްގެ ގޮތުގައެއް ނޫން. އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ މި އުއްމަތުގެ ބޭކަލެއްގެ ގޮތުގަ. މި އުއްމަތުގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދީނާގެން. އެހެން އެއްވެސް ޙާލެއްގަ އެއީކީ ކުރީގަ ޢީސާގެފާނުގެ ދީނާގެން ވަޑައިގެން ކްރިސްޓިއަނު ދީން މިތާނގަ ފާޅުކުރަން އުޅޭ ވާހަކައެއް ނޫން. އެއީ އެކަލޭގެފާނު މި އުއްމަތުގެ މާތް ނަބިއްޔާ ތަބާވެގެން މި އުއްމަތުގެ ބޭކަލެއްގެ ގޮތުގަ މި އުއްމަތަށް ބާވާލެއްވުނު ކީރިތި ޤުރުއާނާ މި އުއްމަތުގެ މާތް ނަބިއްޔާގެ ސުންނަތާގެން ތެދުވެވަޑައިގެން އެ ދަޢުވަތާގެން އެކަލޭގެފާނު ވަޑައިގަންނަވާނެ. އެހެންވީމަ މިހިރީ ޤިޔާމަތާ ގުޅިގެން ހުރި، ހިނގަން ހުރި ކަންތައްތައް، ބޮޑެތިވެގެން ވީހާ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް މިފަދަ ވާހަކަތަކެއްގެ ކިޔާ ނުނިންމޭ ވަރުގެ ބޮޑެތި ކަންތައްތައް އެދުވަހުން އަޅުގަނޑުމެންނަށް ދިމާވާނެ، އަޅުގަނޑުމެންގެ ޙަޔާތަށް އެކަން ދިމާވާނެ. މަޙްޝަރު ބިމުގަ ދުނިޔެއަށް އައިހާ ބަޔަކު އެތާ ތިއްބަވާނެ. އަޅުގަނޑުމެންގެ ވަށައިގެން މަލާއިކަތް ބޭކަލުން ތިއްބަވާނެ. އެތަނުން ފިލައިގެން ހަމަ އެއްވެސް މީހަކަށް ނުދެވޭނެ. ހުރިހާ އެންމެން އެތަނުގަ ތިބޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދުވަހުން ހިސާބު ބެއްލެވުމަށްޓަކާ އެކަލާނގެ ފައިބާ ވަޑައިގަންނަވާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ އީމާން އިޢުތިޤާދު. އެ މަޙްޝަރު ބިމުގަ ޙާޟިރު ކުރެވިގެން ވާ އިރުގަ ވަރަށް ހިސާބު ނުބެއްލެވި ގިނަ ވަގުތުތަކެއް ދާން ފެށީމާ، މީހުންނަށް އެކަމުގެ އުނދަގޫވެގެން ވަރަށް ބޮޑު ދުވަހެއް. އެ ދުވަހުގެ ދިގުމިނަކީ އާދައިގެ މިކަހަލަ 24 ގަޑިއިރެއް ނޫން. كان مقداره 50,000 سنة. އެ ދުވަހުގެ މިންވަރަކީ 50,000 އަހަރެއް. އެހާ ބޮޑު ދުވަހެއް ދުވަހަކީ. އެހެންވީމަ އެ ދުވަހުގަ ހިނގާނެ މިއޮތް ބައިވަރު ކަންތައްތައް. އެހެންވީމަ މިކަހަލަ ދުވަހެއް ހިނގާ އިރުގަ މި މަޙްޝަރު ބިމަށް އެއްކުރެވިގެން ހިސާބު ބެއްލެވުމަށް ކަންތައް ގިނަވެ، ގިނަ އިރުވެގެން ދާތީ މީސްތަކުން ޝަފާޢަތްތެރިވުމަށް އެދި ނަބީ ބޭކަލުންގެ ޙަޟްރަތަށް ދާން ފަށާނެ. އާދަމްގެފާނުގެ ޙަޟްރަތަށް ދިޔައިމަ އާދަމްގެފާނު ވިދާޅުވާނެ، ތިމަންނައަށް އޮތީ އެކަލާނގެ މަނާ ކުރެއްވި ގަހަކުން ފަރީއްކުޅުއްވެ، ތިމަންނައަކަށް ތިކަން ކުރާކަށް ނުކެރޭނެ. ނޫޙުގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވާނެ، އިބްރާހީމްގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވާނެ، މޫސާގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވާނެ، ޢީސާގެފާނުގެ އަރިހަށް ވަޑައިގަންނާނެ. އެއްވެސް ބޭފުޅަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެކަމަށް އެދި ޝަފާޢަތްތެރިވާކަށް ކެރިވަޑައެއް ނުގަންނަވާނެ. އެހެންނަމަވެސް އެންމެ ފަހުން ކައުއިތުރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް މީސްތަކުން ދިޔައިމަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަންނަ ތިކަމަށް ވަޑައިގަންނަވާނެ. އެކަލޭގެފާނު ވަޑައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ސަޖިދަޔަށް އޮންނަވާ އޮންނެވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ހުއްދަ ދެއްވަނީ ޝަފާޢަތްތެރިވުމުގެ ހުއްދަ. އެހެންވީމަ، އެ ފަދަ ދުވަހެއް، އެ ދުވަހަކީ ނުރައްކާތެރި ގަދަފަދަ ބިރުވެރި ދުވަހެއް ދުވަހަކީ. އަނިޔާވެރި މީހުންތައް އެމީހުންގެ ބާރު ކެނޑިގެންދާ ދުވަސް އެ ދުވަހަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކަނާތްޕުޅުގަ އުޑުތައް ވާ ދުވަސް އެ ދުވަހަކީ. އަދި އަނެއްޕުޅަށް ދުނިޔޭގެ ބިންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަނެއްޕުޅުގަ ވާ ދުވަސް އެ ދުވަހަކީ. އެހެންވީމަ، ނުރައްކާތެރިކަމާ ބިރުވެރިކަމުގެ ދުވަހެއް ދުވަހަކީ. އެދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމެއް، ހުރިހާ ބާރެއް މިލްކު، މިހާރުވެސް އެކަލާނގެ މިލްކު ވޮޑިގެން ވަނީ. އެހެން ނަމަވެސް، މި ދުނިޔެ މަތީގަވެސް ގަދަހަދާ އުޅޭ ހުރިހާ ނުލަފާ މީހުންނާ ޖައްބާރު އަނިޔާވެރިންގެ ބާރު އެދުވަހުން ކެނޑިގެން ދިޔައިމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާން ކަމަށް ވަނީ، ކޮބާހޭ ޖައްބާރުންތަކާ އަނިޔާވެރިންތައް؟ ބިންމަތީގަ ބޮޑާވެ އުޅުނު މީހުންތައް ކޮބާހެއްޔޭ؟ އެދުވަހުން ޖަވާބު ދޭނެ މީހަކު ނުހުންނާނެ. އެހެންވީމަ، އެއީ އެ ނުރައްކާތެރި ދުވަސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ކޮބާހޭ އަނިޔާވެރި މީހުންތައް؟ އެދުވަހުން އެންމެ ފަހުން ޖަވާބަކަށް ﷲ ވަޙީ ކުރައްވާނެ، ތިމަން ރަސްކަލާނގެ ގަދަފަދަވަންތަ އިލާހަކީ. އެހެންވީމަ އެދުވަހު ދުނިޔެމަތީގަ މީހެއްގެ ބާރު އޮވެދާނެ، ދުނިޔެމަތީގަ މީހެއްގެ ނުފޫޒު އޮވެދާނެ، ދުނިޔެމަތީގަ މީހަކު އަނިޔާވެރިޔަކަށް ވެދާނެ. އެހެންނަމަވެސް އެ ހުރިހާ ކަމެއް ޤިޔާމަތްވުމާއެކުގަ ކެނޑިގެން ނިކަމެތިވެގެން ދާނެ. ޤިޔާމަތްދުވަހުން އަނިޔާވެރިން އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އިސްތަށި ޖަހައިގެން ވާ ޙާލުގަ އެމީހުން ތިބޭނެ. އެހެންވީމަ މީ ނުރައްކާތެރި ދުވަހެއް. އަޅުގަނޑުމެން މިހާރު މިދޭ ސަމާލުކަމަށްވުރެން އިތުރު ސަމާލުކަމެއް މި ދުވަހާ ދޭތެރޭގަ ދޭންވެފަ އޮތް ޤިޔާމަތްދުވަސް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ މީހުން ހެޔޮ ގޮތުގަ އެތަނަށް މަޙްޝަރު ބިމަށް ގެންދަވަނީ. يَوْمَ نَحْشُرُ الْمُتَّقِينَ إِلَى الرَّحْمَٰنِ وَفْدًا. ވަފްދު ވަފްދުގެ ސިފައިގަ ސަވާރީތަކުގަ ރަޙްމާނުވަންތަ އިލާހުގެ ޙަޟްރަތަށް ތިމަންރަސްކަލާނގެ ތަޤްވާވެރިވި މީހުން ގެންނަވާނަން. ހަމަ އެގޮތަށް މުޖްރިމުން، އަނިޔާވެރިން، އެމީހުން ކަރު ހިއްކާ ފެންބޮވައިގެންފައިވާ ޙާލުގަ އެތަނަށް ގެންދަވާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނާލަން ވެއްޖެ ކަމެއް. އަޅުގަނޑުމެންގެ ޙަޔާތް ވަރަށް ކުރު. އުމުރުގަ މާ ގިނަ ތަނެއް ނެތް. އަޅުގަނޑުމެންނަށް އޮތީ ހަމައެކަނި ހެޔޮ ޢަމަލު ކޮށްލުން. އަޅުގަނޑުމެންނަކަށް މަރު އައިސް ބައްދަލުވަނީކީ ކޮން ދުވަހެއްގަ، ކޮން އިރެއްގަ، ކޮން ވަގުތެއްގަ ކަމެއް ނޭނގެ. އަޅުގަނޑުމެންގެ އުމުރުގަ ބާކީ ދެން އޮތީ ކިތައް ދުވަސް ކަމެއް ނުވަތަ ކިތައް ގަޑިއިރު ކަމެއް އަޅުގަނޑުމެންނަކަށެއް ނޭނގެ. ހަމައެކަނި އެނގޭ އެއްޗަކީ މަރު އަންނާނެކަން، ޤިޔާމަތް ވާނެކަން. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ތައްޔާރީއެއް މިއަދުން މިހާރުން މިހާރަށް ކުރަން ފަށަންވީ. އެހެންނޫނީ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ރައްކާތެރިކަމެއް ނެތް، އެއްވެސް އަމާންކަމެއް ނެތް. އަޅުގަނޑުމެންނަށް ހުރީ ނުރައްކާ ބިރުވެރިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން ރައްކާތެރިކަމެއް ލިބޭނީ ހެޔޮ ޢަމަލުގަ މިދުވަހާ ދޭތެރޭގަ ޔަގީންކޮށްގެން ހެޔޮ ޢަމަލު ކުރާ ޞާލިޙު ތަޤްވާވެރިންނަށް އެކަނި. އެހެންވީމާ، މިދުވަހަށް އަޅުގަނޑުމެން އެންމެން ރައްކާތެރިވެ ސަމާލުވާން ވެއްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދުޢާ ކުރަނީ، އަޅުގަނޑުމެން އެންމެންނަކީ މި ޤިޔާމަތް ދުވަހާ މެދުގަ ފުރިހަމައަށް އީމާންވާ މުއުމިނުން ކަމުގަ ވުން. އަދި ހަމަ އެ ދުވަހަށް ތައްޔާރުވުމުގެ ގޮތުން ގިނަ ޞާލިޙު ޢަމަލުތަކެއް ކޮށްގެން ތިބޭ ޞާލިޙު ތަޤްވާވެރިން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހައްދަވާ ދެއްވުން، އަދި އެގޮތަށް އެކަން މިންވަރު ކޮށްދެއްވުން. އަޅުގަނޑު ވާހަކަ ނިންމާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެން އެންމެންގެ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރަމުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم.